기다려. 금방 해줄게. 대충 타는 거야. 셋. 오 마이 갓. 콜라 한 잔 바를까? 탐험. 재밌는 탐험. 여러분 안녕하세요. 미소캠핑입니다. 제가 오늘은 안산에 있는 오토캠핑장에 도착을 했어요. 바로 접대캠을 하기 위해서 말이죠. 그럼 여러분 같이 함께 가보시죠. 따라와요. 내 실력을 증명해 보이겠어. 오늘의 텐트 바로 서커스 픽. 팩을 먼저 박을 거야. 이런 팩 처음 보지? 내가 이거 알려줄게. 여기를 딱 맞춰 쫙 당겨. 그리고 이제 박는 거야. 하나 둘 셋 넷 다섯 개. 5개를 더 박으면 돼. 자, 이제 텐트를 칠 거야. 이거 봉 좀 해줄래? 여기가 입구를 할 거니까 이렇게 하면 되겠지? 여기가 보는 게 좋아? 여기 보는 게 좋아? 그대로 박으면 되겠네, 이렇게. 내가 저번에 이거 외벽에 너무 꽉 묶어 놔가지고 이렇게 풀어서 해야 된대. 요리에다가 이렇게 끼고. 바빠! 좀만 기다려. 이제 이것만 하면은 끝이야. 이게 기둥이야. 이게 없으면은 오늘 이렇게 자야 돼. 봉을 끼울 거야. 이거는 금방 해. 엄청 쉬워. 자, 엄청 쉽지? 이렇게 하면은 끝이야. 그거 좀 무거워. 뽁뽁이 내가 깜빡하고 안 뗐어. 이거 그냥 안 떼려고. 이렇게 지퍼를 열고 나 들어간다. 아니 여기 가운데 내부를 공사를 해야 되거든? 여기 봐볼래? 여기 가운데 기준으로 해서 맞나 한번 봐야 돼. 이게 좀 힘들어. 얘가 조금 이쪽으로 가면 딱 맞겠다. 흐물흐물한 모양을 잡아줄 거야. 이거 좋은 거야. 금이야, 금. 구라야. 택다운. 여기 돌이 좀 딱딱하다. 여기가 많이 딱딱해, 돌이. 짱짱해졌어? 잘했어. 이것만 하면 끝이야. 정말로. 이거 가이드라인을 해야 돼. 안 그러면은 텐트가 너무 좁아. 이렇게 쫙 당기면 어때? 가게 살지? 내리면 죽어. 그리고 망치 좀. 땡큐. 세게. 조금만 기다려. 금방 해줄게. 자, 이렇게 우리 보금자리야. 뭔가 이상한 점이 없어? 매트 바람 넣는 걸 안 갖고 왔어. 그래서 오늘 에어매트가 없어. 그냥 땅바닥에서 자야 돼. 이따가 내가 한번 이불을 불어볼게. 이따 밥이나 먹을까? 배고픈데? 샤브샤브 먹을 거야. 고기, 야채, 버섯 듬뿍, 미잔의 샤브샤브. 그리고 김치전. 이렇게 2개 같이 먹으라고 보내주셨어. 이거 양이 엄청 많아. 1kg야. 그리고 고기 색깔 좀 봐봐. 완전 좋아 보이지? 숙주랑 육수 소스. 이건 칠리 소스 같아. 우동사리. 그리고 이렇게 야채들이 있어. 왕버섯인데? 나는 샤브샤브에 팽이버섯을 꼭 넣어 먹어. 진짜 버섯이 가득이네. 칼집을 내면은 꽃 모양이 되거든? 이렇게. 짠. 내가 엄청 후딱 만들어줄게. 김치 냄새가 여기까지 느껴져. 맡아봐봐. 여기다 해서 넣으면 될 것 같아. 100ml. 대충 하는 거야. 그것도 넣고. 김치 투하. 내 뒤집는 소시 한번 보여줄게. 하나, 둘, 셋. 벌써 끓어? 소스, 칠리 소스 있거든? 찍어 먹어봐. 이건 맛있어. 국물이 진짜 시원해. 김치전 다 익었다. 오, 잘 익었어요. 이렇게.
식감이 좋은데? 계란을 넣고 자 이유식 먹어라. 죽을 그래서 먹네. 마지막에 고기 다 먹고 아쉬우니까. 무드등 같아가지고 집에 갖고 가고 싶다. 벌써 깜깜해졌어? 왜 제가 이렇게 길바닥에 나와 있냐? 오빠가 출근하러 가버렸습니다. 띠로리 띠로리로리로리리 설거지를 하러 가보겠습니다. 혼자 있으니까 마음이 너무 편하다. 화장실 들어가야 되는데 이 설거지 짐을 어떡하지? 이렇게 놔두고 가도 괜찮으려나? 일단 갔다 와야겠어. 너무 급해. 나 그냥 삼각대랑 핸드폰 놓고 가는데 다행히 아무도 안 들고 왔어. 아직 세상을 살만합니다, 여러분. 오, 토끼다. 토끼의 해잖아요? 그래서 토끼를 만들어 놨나봐요. 귀엽다. 이거 무드등 같아가지고 집에 갖고 가고 싶다. 눈꽃마을이다. 캠핑장 생각보다 예쁜데? 도심에 있는 캠핑장이라서 그런가? 설거지 마저 가지고 가야 돼. 가자고. 내 사이트가 어디지? 껌껌하니까 또 어디가 어딘지 모르겠네. 완전 예쁘다. 들어가자. 따뜻해. 역시 아내가 겁나 따뜻해요. 바로 이 S펜 덕분이죠. 고맙다. 아이고야. 졸려요 갑자기. 밥을 너무 많이 먹었나 봐요. 여러분 봐봐요. 망치? 기스가 푹푹 나니까 너무 아까운 느낌인 거 있죠. 그리고 마른 짐을 안 까먹고 챙긴다고 이것저것 메모장에도 적고 해서 제가 짐을 챙겨봤거든요. 또 깜빡했어요. 가장 중요한 건데 에어매트 바람 안 들어가서 제가 지금 입으로 최대한 불어놨거든요. 근데 이 정도밖에 안 돼요. 그냥 거의 맨바닥이에요 이 정도면은. 그래서 누우면은 팥에서 그 느낌이 그대로 나요. 그래도 좋아요. 막걸리 사온 것도 이따가 먹고 과자 먹자. 이거 생강맛. 이거 드셔보셨어요? 이거 진짜 맛있어요. 딱 맛있어. 이거 봐봐요. 여기에 하얀 색깔 가루 묻어져 있는 거 보이시죠? 여기서 생강맛이 나요. 이렇게 바삭바삭한 과자. 캠핑 온다고 해서 꼭 엄청 막 거한 거 먹지 않아도 되고 자기가 좋아하는 거 이런 거 간식 하나 사갖고 와가지고 그냥 먹다가 먹으면서 놀고 그런 게 캠핑의 맛 아니겠습니까? 콜라 한 잔 하를까? 짠! 오랜만에 저기 라이브 방송으로 구독자님들이랑 재밌는 얘기 많이 했어요. 설거지 하기가 좀 귀찮아가지고 여기다가 부추전 반죽을 해볼까 생각 중이에요. 물을 100ml 넣어준다. 너무 많이 넣었다. 네! 오늘 미주 언니 덕분에 행복한 하루네요. 미주 언니 고마워. 양파, 고추 넣기 전에 한번 쓱아주고 이렇게 반죽을 쓱아주시고요. 이게 뭐 하는 거야? 오, 저 약간 똑똑한 듯? 머리 잘 쓴 듯? 불멍을 하면서 부추전을 먹어볼까요? 기다리고 기다리시던 아타고 타임이 왔습니다. 캐시해볼게요. 엄마! 여기를 손잡이를 들어가지고 열면 끝! 불멍하자 불멍. 불멍을 해봐요. 근데 장작이 어디 갔지? 안에 갖다 놨나? 장작아 저 두 번째 실수한 것 같아요. 장작이 안 보여요. 장작 어디 갔지? 망했어요. 제가 장작을 안 갖고 온 게 맞네요.
진짜. 씨. 엄마 야야야야야. 아, 난 몰라. 뭐야? 아이씨, 아이씨, 이거 뭐야? 왜 이래 이거? 쓰린 속을 달달한 막걸리로 달래봐야지 않겠습니까? 여러분 짠! 아, 시원하다. 아, 좋아. 너무 시원해. 이게 바로 야생 캠핑. 캠핑의 매력 아니겠습니까? 대충 살자. 대충 살다가 대충 가는 거지 뭐. 좋아. 대박. 너무나 맛있죠? 오늘 캠핑하는 순간 중에서 제일 행복한 순간이에요. 여러분 솔로 캠핑이 확실히 좋은 점이 있어. 뭐냐면은 대충 번호 올려가지고 기분만 내고 그럴 수 있잖아요. 그래서 결론, 솔캠은 내가 하고 싶은 대로 제 멋대로 해도 된다. 그래서 솔캠이 좋다라는 말입니다. 저는 지금 이렇게 맛있게 즐기고 있는 중입니다. 제가 보는 뷰는 이래요. 이 앞에는 호수예요. 그래서 이따가 제가 밥을 먹고 소화시킬 겸 산책 한번 가보려고요. 우리 예쁜 내 텐트. 예쁘다. 예쁘다. 기름에 앵꼬가 났어요. 기름 좀 충전을 해야겠어요. 이렇게 했었어가지고 어떻게 하는 거였지? 여기를 이렇게 했다. 어머 이뻐라. 이렇게 점화 완료. 난로 완료. 우차 10분이나 걸어왔어요. 산책하러 가자고요. 여기가 산책로거든요. 여기 앞에 강이에요. 호수예요. 꽁꽁 얼어붙었어요. 경치는 참 좋은 것 같아요. 진짜 예뻐요. 여러분 같이 가봐요. 썩을? 약간 탐험 온 것 같아요. 탐험. 재밌는 탐험. 여기에요. 호숫가. 어때요? 잘 보여요? 너무 신기하지 않아요? 추워서 이렇게 흐르는 물이 온다는 게 반짝반짝반짝하니 빛나니까 참 보기가 좋구만요. 이거 보여드리려고 제가 여러분 10분이나 걸어왔어요. 여기 산책로 있거든요. 여기 한번 쓱 가보자고요. 이런 데예요. 여러분 좋지 않아요? 게다가 아무도 없으니까 더 좋아요. 겁나 추워. 가자. 이제 그만 보고 가자. 하이. 마이 집 도착. 우리 텐트 너무 예뻐. 너무 잘 놀았다. 어지러워. 아늑한 우리 집.
좀 귀찮더라도 밤에 이렇게 정리하고 자는 게 좀 더 마음 편한 것 같아요. 이런 느낌. 비는 공간이 너무 많죠? 너무 넉넉해요. 줄을 밀러와요. 잘 준비를 또 해보도록 하겠습니다. 바람 조금만 더 불려고요. 아우 어지러워. 조명 친구들아 고생했다. 불 끄니까 이런 느낌이에요. 따단. 여러분, 그럼 저는 이만 자고 내일 아침을 보도록 하겠습니다. 잡니다. 뭔가 싶다. 하이, 아침입니다. 선낭 안에다가 핫팩을 3개를 넣고 잤어요. 그래서 엄청 따뜻하게 잤어요. 이 돌바닥에 지금 엉덩이가 다 눌려서 티가 뒤틀리는 느낌이에요. 땡겼다. 이 새끼한테 입만 벌리면 거짓말이 자동으로 나와. 늦으면은 벌금이 있어요. 빨리 철수를 합니다. 봉 철수합니다. 하나, 둘, 셋. 이렇게 접으면은 끝. 오늘은 쉽게 접었다. 일단 넣어. 자, 텐트 정리 끝. 여러분, 그럼 우리 숨차. 다음 캠핑에서 또 만나요. 안녕. 갑니다.